আঁই চেয়ারত বই আউজুবিল্লাহ বিসমিল্লাহ শুরু গরি দে, হয়েক হাজার মানুষ এদ্দুর বালত বই গেল গই। বইস্যে দে বইস্যে, আরে বড় খোয়াইশ গরি বইস্যে দে, আতাল গরি বুলি। আবার মশায় হরাইবো বুলি কিছু লানর দিয়ে দিয়ে। আঁই মানি এইল্লা তইলে অই দে। এখন মাই আঁকছে দেখা, নিজের চোখের কথা কইতে। এক্কান হনো বিছান ফাড়ি, তবরুক তো নাই দে নাই। তবরুক তো প্রশ্নই নয়। মানে এক্কান বিছানও চোগে ন দেখি দে। মানে দূরত বালো ফাঁক গরি, আতাল গরি বেত। কি গুরা, কি বুড়া, কি জোয়ান। আঁই হই দে, কি আশ্চর্য ঘটনা। মানে আচ্ছা স্মরণীয় লই গিয়ে গই কথা। সুবহানাল্লাহ। তারার মহব্বত এগুন আলাদা ভাই। আঁরারে তো এত কিছু দিয়েরে লাইন ন পারি। ইতারা যে হত মহব্বত গরি মিলাদ উনে, জাগাত ন গেলে হইতে পাইতাম ন। আঁই গত 10 তারিখ আইস্যি দে, মারিশ্যা, বাঘাইছড়ি বাজার 10 তারিখ গিয়ে দে। রাঙ্গামাটি মারিশ্যা। শুধু 4000 মাইয়াফুয়া অইয়ে, ফাআরি মাইয়াফুয়া। আঁরে চাইবাল্লাই আইস্যে দে। মোবাইলত দেইক্যে তো, জাহাঙ্গীর হুজুর, তোঁয়ারে ভালা লাগের। ফাআরি তো। হদ্দে জামাইরে গাড়ি চালাইতাম ন দি, স্কুটার নিজে চালাই আই গেই দে। ইবারে ফিছদি ফেলাইয়েরে। মানে ইবারে নি ফিছদি লাইক্যে দে এরি। হ্যাঁ, হদ্দে ইতার হতা উনি আরেক ভালা লাগের। আঁরে আবার উজাই ভাড়া দিয়ে তো, 4000 মাইয়াফুয়া অইয়ে শুধু। এ দুয়া মহা মা বইন অল। মরদ ফোয়া বাদে। মানে ইউটিউবত ছাড়িলে দেখিবেন। সুবহানাল্লাহ। ভালো লাগে। এক এক জাগার মধ্যে এক এক্কান তাসির দিলে ভালো লাগে। সুবহানাল্লাহ। গিরগে দেখি। আনা সাগর। একজনের সঙ্গে একজনের লাগানো আনা সাগর। খাজা গরিবে নওয়াজের মুরিদান একটা বলতে লাগলো, "হুজুর, এই পুকুরে নেমে আমরা একটু গোসল করতাম, নামাজ দোয়া পড়তাম, উজু করতাম, এখন তো সব বন্ধ, কি করতে পারি?" খাজা গরিবে নওয়াজ হদ্দে, চিন্তা ন গরিস, তইলে বলো, আল্লাহর অলির থলি আছে তো, স্পেশাল থলি, থলি গো বার গইল্লো। খাজা গরিবে নওয়াজ নিজের হাত মোবারক দি থলির মধ্যে হাত ঢুকাইলেন। বেশি বড় ন, ছোড ন, এনে তোর, ইবারে হদ্দে হত্তি। হত্তি মানে ই জবানত বদনা আরি, মাইট্যা বদনা হত্তি। এত্তে ভাত খাবাইতো দে, বুড়া বুড়ি অলে হইতো, মেজানি খাবাইতো দে, হরার বাসন আর হত্তি গলন নাই, এনে ওডা পানি, এনে দূরত ইবা গালাই দিয়ে দে, গলা। ঠিক নে? ডাইরেক্ট করে, গালত এটা গলত টলত বাইক্কা কাম ন করে। এনে শুধু অত্তুন ফুরাই লই লই। ওডা কেনে পানি দে, হদ্দে গলাই ল। ওই তো শুধু বাজাই দিয়ে দে, এন্ডে। তুই স্কিমের দিকে হদুয়া টানবি, তুই নিজে টানবি। আঁর কাম অইলদে স্টার্ট দি তোর গলাই দন। হত্তি হত্তি। ও বাজান। ওই বেত্তা আছে বিলে হর হত্তি। সুবহানাল্লাহ হঅ না। স্যার বড় গরি হঅ না। হ্যাঁ, হত্তি, খাজা গরিবে নওয়াজ এক ভক্তকে বলেন, "এই হত্তিটা নিয়ে যা, আনা সাগরের পুকুর থেকে এক বদনা পানি নিয়ে আয়।" হুজুর, কি পানি আনবো? একজনের সাথে একজনের লাগানো, কিভাবে নামতে পারি? একবার, দুইবার, তিনবার কবি, "পানি দে, পানি দে।" যদি না দেয়, আর ওদেরকে পানি খুঁজবি না, ওদেরকে আর কিছু বলবি না, ডাইরেক্ট আনা সাগরকে বলবি, "ওই আনা সাগর, পানি বদনার মধ্যে ঢুকে যা।" কারণ গোড়া ভারতের জমিন যদি আমাকে না চিনে, আনা সাগরের পানি আমাকে চিনে, এই আওলাদে রসুলকে। উড়ে এসে বদনার মধ্যে ঢুকে যাবে। উড়ি আইয়েরে। উইবা বদনা ইবা ফাইয়েরে বলাই ন গেইয়ে। হদ্দে অবুক উড়ি আই বলে বদনাত গলে গো। তইলে তো লাইন ক্লিয়ার। ছঅল নাচে দে কুডার বলে। ইবা হদ্দে বদনা ইবা আঁর বল ন না। ছঅল নাচে দে। বড় গরি হঅ না। বউ নাচে দে। বউ নাচে দে। বল দঅ গই না নাচক গই। দইয়ো ছঅলর কেতা উড়ি। বউরে বল দিতে কি তুমি? খবরদার ভাই, অ মা জননী অল, বল ফাইয়েরে তো কাম এদ্দুর চলের। না, মা বইন অল আবার আঁরে দেইত্তারে। কারণ ইয়ান সিটিত ফরিয়ে না? বউত ভাগ্যবান। গেরামের মা বইন অল, আইজো উগ্গো মরদ ফোয়া দেইলে ভাই গোঁড়া টানে। সিটির গুন দেইলে আঁরাত্তে টানা ফরে। শহরর বুড়ি ইবা বুঝি ন ফারিবো, প্যান্ট ফিন্দি আঁডে দে। এখন আমি মিছা মাতি কেনে? গেরামের মা বইন তো সানার ফটো ঢালাই দুন ঘরর মধ্যে, শহরর গুন বাইক্কা ঝামেলা ন গরে, ঢালাই মারে দে জাগা এক্কান বাঁচি দইয়ে গই। ফাল্লার হঅ দে এরি। এন্ডো মান বুঝি দান গরে দে এরি। কি আর আন্দাজ বুঝি চেহারা ঢালে দে এরি। আল্লাহ অন্তর খুলি চেহারা ঢালিবার তৌফিক দউক। ওই তো আমিন হঅ দে। এক ফোঁটা লাজ শরম মা বইন, তোঁয়ারার লাই দোয়া চলের। আঁর ভাই তারা অন্তর খুলি গরের, ঢালি ফেলাই। আচ্ছা, অদত থাইয়ো। একে হত্তি গলে এরে লামিয়ে না। হত্তি গলে জাগা যাইয়ে না, আগে দুল্লা হঅ না। কি? আহা, ইবে তো বলাই গিয়ে তো। ইবে হদ্দে ফানি দিলে দিবো। আওলাদে রসুলে হদ্দে নইলে ফানিত্তুন খুঁজিবো, ফানি উড়ি আইয়েরে বদনত ঢুকি যাইবো গই। সুবহানাল্লাহ। আর এক্কানা বড় গরি হন যে। আহা। খাজা গরিবে নওয়াজ ধীরে ধীরে, উনি তো বসেই রইলা আনা সাগরর ফারত। উইবে বদনাও লইয়েরে আনা সাগরর ফারে গেলেন, মুরিদ ইবে, অ বাজান, অ বাজান, এক বদনা ফানি দঅ। হেই, এনে মুসলমানর বদনা বাজিলেও নাপাক। আহা, কেন পাক হলা ফরি গেইয়ে স্যার। এনে মুসলমানর বদনা বাজিলেও, এক বদনা দি ফেলঅ না। এক বদনা দি ফেলঅ না, দি ফেলঅ না। যার গোয়ালর মইধ্যে ভালা থাকে তো। একজনে হদ্দে বেটা ফিত্তরা যে চাই লই না, দুগন এক বদনা দি ফেলঅ না। ফিত্তরা যে চাই লই না। বেটার গোড়া নু আইয়্যে, থিলা লই নু আইয়্যে। দুগন না। ইতো জানা নাই বেদিকে গোড়া আনা সাগর ইসি গেলে। তো বুঝিন না বাবা। এ দুয়া দুইটা তো বুঝো নু আইয়্যে। ও বাজি, আমরা দিতে পারবো না, আপনি নিজের হাতে এক বদনা পানি নিয়ে, আরে বাপ রে বাপ, কেন লাইন করে দিয়ে সবাই। ফাঁক হয়ে গেলেন, আরে বাপ রে বাপ, তালার মতো তালা রে। পাইয়্যে তো লাইন, পাইয়্যে তো লাইন। ইতারা দিতো ন, তোঁয়ার আতে তুঁই এক বদনা লই। এরে বাপরে, ফইল্যা যিবা মাইরগে। এনে ফইল্যা টান যিবা মাইরগে। আজমিরেতে দয়ালে খাজা কি খেলা খেলায়, আয়না সাগরের পানি ভরিল লোটায়। সালাতুন ইয়া। আজমিরেতে দয়ালে খাজা কি খেলা, একবার না ফরত দে, আজমিরেতে আয়না সাগরের পানি। সালাতুন ইয়া। আল্লাহ আমাদের প্রত্যেককে আশেকে রসুল বানাও। যে কাজ করলে আল্লাহ খুশি হয়, নবী খুশি হয়, ওলি আল্লাহরা খুশি হয়, মৃত্যুর আগ পর্যন্ত আমাদেরকে সব সময় সে কাজ করার তৌফিক দান করো। শান্তি লানি। এক বদনা ফানি নিয়ে উনি দৌড়তে দৌড়তে ওলাদ রসুল খাজা গরিবে নওয়াজের সামনে মোবারকে রাখলেন। হুজুর আন্নি, আপনি নেন। দারোয়ান অল একজনে চেঁরা বলে একজনে চার। হদে ওডা ফইরন মেশিন লাগাইলে তলাত অইলে এক্কানা থাকে। এক ফোঁডা আনাই দে। ইয়ে কি গরিবি? ইয়ে কি গরিবি? ফইরন মেশিন লাগাইলে। এহন ফিত্তরা যেরকম জোয়াব দিবো, ওরে এতর মেশিন লাগাইল, তোরা ফুতাইন কডে আছিল? একজন অইলে একজন লাগে হারাইতাম দিলাম দে, এর ভিতরে বাড়ি লই কেন? হদে বেটা ইবে দি গোড়া আইছে গেলে তখন। এনে কইলাম দে। ইবে এত শক্তি লই আইছে গই। ইয়া কি গরিবি? চলো ওডা ইবার কাছে যাইয়েরে কদম ধরি গই। হদে তুই যা গই। যেডুগ্গা খানাদারকে বার ন গরে, আঁরা ইবা হরি দারোয়ান, আঁরা যে বদনাম ন গরলই, শুধু ইয়ান শুকরিয়া গরি গরি দুঁরিবি দে। ফিছে যাইবার সুযোগ নেই। শুধু অনর্গল দুঁরিবি দে, কারণ আঁরা ইবা হরি কি আছিলাম? আঁরা যে বদনাত ন ঢুকি। শুধু ইয়ান শুকরিয়া গরি গরি, ফিছে চাইবার সুযোগ নেই, শুধু দুঁরিবি দে। আরে বাপ রে বাপ। কেন খাজা বা? ইবা উগ্গা গভীর ঘটনা না, না মশহুর ঘটনা? আনা সাগরর ফানি যে উগ্গা বদনার মইধ্যে আওলাদে রসুল গালাই ফেলিয়ে। ঠিক নে? ও বাবা না। হ্যাঁ, দারোয়ান অল যাইয়েরে ফিত্তরাজর কাছে ফোঁইছ্যে। ও ফিত্তরাজ, নমস্কার। ফিত্তরাজ তো খুশি অই গিয়ে গই। হদে নিশ্চয় খাজা সাবে দেশ ছাড়িয়েরে গেইয়ে গই। তোরা আই গেইয়স দে না, ইবা গেইয়ে গই না? হদে ইবা ন জাপানি গেইয়ে গই। তার মানে এক ফোঁডা বদনা দি হান গই দিয়ে দে। লইল কেনে? হদে ইসি ফেলাইবো দোকানে জানে। লইল কেনে দিয়ে দে। লইল কেনে ইয়ান কি আবার? এইল্লা যে এক বদনা দি বিয়া গরি লই ফেলাইবো গমে জানে। হইল কেনে কি আবার? ওবা কেন আর হঅ না। কেনে বুঝিলে? ইবারে তো কিয়ামত চলে, তুই হইত ফার না। ইতারার উদ্দেশ্য মত চলে। ফিত্তরাজে বলে এক্কো দুঁর মারি মার হাছে যাইয়েরে ফোঁছিল। হদ্দে মা, তোঁয়ার তালত বাজি আনা সাগর গিল্লাম দে। ফানি বেয়াগ্গুন বলে বদনা দি টানিয়েরে। মায়ে হদ্দে ফুত, যে হতা উনাইতে লাইগ্যোস আঁর নিজেত্তে ফানিত তিরাই যার গই। ঘরত যাই দেখে দে ঘর আইবো ইসে অইয়ে গই। ঘর আইবো ইসে অইয়ে গই। ফিত্তরাজে হদ্দে মা, শেষ বিচারগান তুই গরি দিলি কেনে? মওতর আগে দুই ছিটকা চেহারাত মারিবো দে ইয়ান নাই। ইয়া ফানি ছাড়া শ্মশানত যাগই ফরিবো দে। দুই ছিটকা আন্দাজ মওতর আগে মুখত মাইত্তো দে ইয়ান আরাই গরি দিলি দে। ঘরাত্তুন ফানি গিয়ে গই দে হডে? সুবহানাল্লাহ। খাজা গরিবে নওয়াজ এই ভারতর জমিনে যখন আসলো, কেউ জানতো, কেউ জানতো না। কিন্তু ফানি যেত্তে টান দিয়ে গোডা দেশ খবর অইয়ে। হঅ না, গেরামত সমাজত কিরে ফানি হডে গেল, ফানি হডে গেল, ফানি হডে গেল। এই জমানাত তো হদুয়া বুড়া বুড়ি নাই নি? বেধর্মী তো বুড়া বুড়ি হদুয়া। ওডা ফানি লই ফেলে ইতে হনে জানন নি? ফিত্তরাজর তো হদুয়া জাদুঘর আছে। নিশ্চয় জাদু দিয়েরে ফানি এগুন টানিয়েরে। তো বুড়া অলে হদ্দে এনে তো মরা ফরিবো, মওতর আগে ফুতরে লঅ। যে যেদ্দুর ফারে লাডি হন্তা লইবো আরো। মরিগুম দে মরিগুম আর এক হালাকা মইত্যা ভিতরে খাই ফেলে চাই নি চাই। ওরে বাপ রে বাপ। লাখ লাখ মানুষ বলে ফিত্তরাজরে ঘিরি ফেলাইয়ে। এই ফিত্তরাজ ফানি হডে? হদ্দে আঁই ফানি ছাড়া শ্মশানত যাইর কিন্তু। তোরা ফুছার লদ্দে ফানি হডে? পশ্চিমের উগ্গা দরবেশ খাজা মঈনুদ্দিন আইয়েরে গোডা দেশর ফানি বেয়াগ্গুন গলাই দে হডে? আঁই ইবারে খুব দুঁরাইবাল্লাই চাইয়েরে ফানি আটকাই দে। শেষ পর্যায়ে আজি আঁরার এই অবস্থা। তে এহন কি গরিবি? ও ফিত্তরাজ, কি গরিবি? ও বাজি, আঁই যাইত ফাইত্তাম ন ইবার হাছে ডরে। তোঁয়ারা যাইয়েরে ইবারে ঘিরি ফেলো। ইবারে ঘিরিবা দে আবার বড় হতা ন হইয়ো। ইবা আল্লার অলি তো মহাপুরুষ। ইবা দয়া মায়া আছে। তোঁয়ারা মোডা মোডা মানুষ হদুয়া যাই ইবার সামনে ন থিয়াইয়ো। যেগুন এক্সপায়ার ডেট গেইয়ে, 32 আঁড্ডি উডি গেইয়ে, এইল্লা মানুষ হত্তা খুলিয়েরে এরাইয়েরে সাইড। অন আল্লার অলি তো দয়া আই যাইবো গই, অনে অনে ফানিগুন ঢালি দিবো। এছাড়া আঁই আর হনো রাস্তা ন দেখির। ওই আঁড্ডিওয়ালা মানুষ যাইবে ইবার সামনে বুড়ো বুড়ো, যেমন গালে গাল গরি লই লটকা ফজিলে এরি। এনে মানি ও কোরবানির মাঝে মাঝে গরু হদুয়া বার অইলে। ন বুঝো না, আইতে সময় থাকা কেন থাকে। একবারে ফিত্তরাজরে বুদ্ধি দিয়ে দে, এইল্লা ডেচারা হদুয়া মানুষ হত্তা খুলিয়ে রা গরি চাই থাকো। আল্লার অলি তো অনে অনে দিয়া দয়া আই যাইবো। কেন বুদ্ধি দিয়ে সারা ভাই। খাজা গরিবে নওয়াজ আনা সাগরর ফারত বই লইলো। লক্ষ লক্ষ মানুষ খাজা গরিবে নওয়াজকে ঘিরে ফেললেন। ওই অদ অদ আঁড্ডিওয়ালা হদুয়া ভাই, ফোয়া হদুয়া আঁড্ডিওয়ালা এডে ছাড়ি দিয়ে, বুড়ো হদুয়া গরি লইয়ে। খাজা গরিবে নওয়াজ তো বদনা ইবা সামনে লই বই লইয়ে, ও বাজান নমস্কার। খাজা গরিবে নওয়াজ হদ্দে কি দরকার? তোঁয়ারারে ডাইক্কে হনে? হদ্দে ডাক্কি ন বাজি, যাইবার আগে এক্কানা ফানি ঢালো না। যাইর গই, মরি যাইর গই। খাজা গরিবে নওয়াজ হদ্দে ফানি বাজি আঁই বন্ধ ন গরি, আঁই ঢাইলতাম কিল্লাই? ফানি তো ফিত্তরাজে বন্ধ গরিগিয়ে। অ বাপ, বুঝিত ফারগি, দোষ গইল্লে ফিত্তরাজে গরিগিয়ে, আঁরা তো ন গরি, অনর উদ্দি তো জুলুম ন গরি, এক্কানা ফানি উন ঢালো না। অনে যিয়ান হইবে ইয়ান উইন্নুম, যিয়ান হইবে ইয়ান উইন্নুম। খাজা সাব হদ্দে তো লাইনত তো আই গিয়ে। আঁই তো চাইদ্দে ইয়ান না। যিয়ান হইবো। খাজা গরিবে নওয়াজ হত্তি বদনাটা হাতে নিয়ে দাঁড়াইলেন, পশ্চিম দিকে তাকাই রইলেন, চোখ বন্ধ করে চোখের পানি পড়তে লাগলো। ইয়া রাসূলুল্লাহ, আমি দীর্ঘদিন পর্যন্ত এই আনা সাগরের পারে অবস্থান করতেছি, আমি এই পর্যন্ত যতদিন এসেছি, এরকম মানুষ আমি কোনোদিন জোগাড় করতে পারি নাই। আজকে লক্ষ লক্ষ মানুষ এই পানির জন্য হাঁ হাঁ করতেছে। ইয়া রাসূলুল্লাহ, আমি যেটা বলি তারা বলে সেটা শুনবে। ইয়া রাসূলুল্লাহ, আমি আপনি রসুলের দরবারে একটা ফরিয়াদ, ইয়া রাসূলুল্লাহ, আমার জবানের তাসিরটা একটু বাড়াই দেন, আমার জবানের বাণী যেন প্রত্যেকের কানে সমানভাবে পৌঁছে যায়। আঁর জবানর তাসিরগান বাড়াই দঅ। আঁই এই মুহূর্তত আঁই হতা যিয়ান হইয়ুম, ইয়ান যেন বেগ্গুনর কানত যাইয়েরে ফোঁছি যায়গই। আঁর নুরুন নবী, ওয়া মামাতি খায়রুল লাকুম, ওয়া মামাতি খায়রুল লাকুম। আঁর নবী মদিনাত্তুন তোয়াজ্জু মাইল্লো। খাজা গরিবে নওয়াজে তোয়াজ্জু যেত্তে মাইরগে, খাজা সাবে হদ্দে, বাবারা, আঁই তো অনরারে হন আঁই জিম্মা গরি দে ন, ইয়ান হনো আঁর বিষয় ন, অনরারে আঁই এক্কানা জান্নাতর দরজা ধরাইবাল্লাই এডে আইস্যি দে। আঁই মদিনার রসুলর দূত হিসাবে এডে আইস্যি। গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, মূর্তি ফুজা, যেগুন গইত্তে লাইগ্যো এগুন শিরিক, এডে কিছু নাই। আল্লাহ যে আছে, গোডা সৃষ্টি জগৎ বানাইয়ে দে, ইবারে বিশ্বাস গরো, মদিনার রসুলরে কবুল গরো, কাবা শরীফরে কবুল গরো। ইতারা লক্ষ লক্ষ মানুষ বলে এক জোয়াবে হই ফেলাই দে, অবুক, উগ্গা সাধারণ আল্লাহর অলি যুদি গোডা দেশর ফানি মাথাত লইত ফারে, মদিনার রসুলর ক্ষমতা হদ্দুর অইত ফারে? আঁরা বুঝিত ফার কি? হুজুর, অনর জবানে আঁরার একসাথে ফরাই দঅ, লা ইলাহা। কাম গরি দিয়ে না? সুবহানাল্লাহ। আহা। হত নিয়ামত বা, হত নিয়ামত। আল্লাহ আঁরারে কবুল গরক। আমিন। বড় গরি হন। আমিন। জীবনর গুনাহ মাফ গরক। আমিন। ওবা, কলমা যারা ফরিবো বেগ্গুন বাড়িত যঅগই। বউ ফোয়ারে কলমা ফরো, আওলাদ ফর্যন্ত কলমা ফরো, বিস্তার বাড়াই ফেলো। ও বেগ্গুন গিয়ে গই আছে দে বাইজ্জন এগুন। বেগ্গুন গিয়ে গই আছে দে। ফিত্তরাজে মারে হদ্দে, মা, তোঁয়ার বুদ্ধি আর লইতাম ন। নিজত্তে বুদ্ধি ঘুরা ফরিবো দে। মাইয়াফোয়ার বুদ্ধি লইয়েরে আঁর আসল হারাই ফেলাই। ফিত্তরাজ বলে চেয়ারত বই বই চিন্তা গরের। চিন্তা গরিয়েরে, এই ফোয়া, হতা কা হলে, ইক্কা চঅ বাইনি। শেষ চিকিৎসা আন গরি চাই। ইয়ান শেষ চিকিৎসা। ইয়ান কি? ভারতের বিখ্যাত জাদুঘর, মেডেল প্রাপ্ত। ইতাত্তুন বড় জাদুঘর এই ভারত মহাভারতত আর কেউ। ইতার নাম আছিল যোগী জয়পাল। যোগী জয়পালরে ডাক। জয়পাল ছাড়া আর কেউ ইবারে মোকাবেলা গরিত ফাইত্তো ন। জয়পালরে ডাকিল, তে 300 জন সাঙ্গপাঙ্গ লই আইয়েরে হাজির অইয়ে। হসত। এই ফিত্তরাজ, আমাকে ডাকলেন কেন? ইতে সরকার টরকার ন মানে, জাদুঘর দে। কারণ ইতে জিন্দি অইলে ইন্দি আটকাই ফেলাইত ফারিবো। ইয়াল্লাই ইতে মানামানি নাই। আমাকে ডাকলেন কেন? হদ্দে, অঁসে ডাক্কি দে না। ফছিমর দরবেশ উগ্গুয়ায় গোডা লাইজ্জা হাই ফেলার। দেশর ফানি বদনাত গরাইয়ে। উট ঘোড়া লুডাইয়ে, ফালোয়ান লুডাইয়ে। ইবারে দুঁরাইত ফারিবি নে? যুদি দুঁরাইত ফারস, আঁর অন্তরত শান্তি আইবো। এইল্লা এক্কান চেয়ারত যাই বইস্যি, এইল্লা এক্কান তোরে বোয়াইয়ুম। এক বস্তা স্বর্ণ দিয়ুম, এক বস্তা টিঁয়া দিয়ুম, এক্কান অঙ্গরাজ্য তোরে দি ফেলাইয়ুম, তুই ইবারে দুঁরাইত ফারিবি নে হঅ। যোগী জয়পালে হদ্দে, তোঁয়ার বাঁতের হাম। কিয়ের হাম? ফিত্তরাজে হদ্দে, তুই যুদি জাদুঘর ন অতি, আঁর শরীলত যেদ্দুর বল আছে, এদ্দুর গরি তোর গাল বারে এগ্গুয়া চোয়ার মাইত্তাম। তুই তো চোয়ার মাইল্লে আত ইয়ান এডে লাই দিবি দে না মাইর দে। তুই জাদুঘর। তুই কেনে বাঁতের কাম হলি অ ফুত? আঁর ঠেং চাইরুয়ান দি কভার দিতে নি চা। ইবা যে শক্তি দে আইছে। তুই হস কি? তুই বাঁত হইয়েরে আঁরে ফুডানি মারি দিলি। আঁর ঠেং চাইরুয়ান দিয়েরে তুই ফারস নি চা। তুই ন ফাঁকিস। ফিত্তরাজে হদ্দে, আঁর সামনে তুই ন ফাঁকিস, তোরে যা দিয়ুম বিলে হই এগ্রিমেন্ট গরগি দে গই। হঅ না। তুই যা। তুই যা। ইবা 300 জন জাদুঘর লই খাজা গরিবে নওয়াজরে আনা সাগরর ফারত ঘিরি ফেলাইলো। লাস্ট চিকিৎসা। সালাতুন ইয়া। আঁই শেষ গরি দিয়ুম না? ইয়ান মুদা মারি দিয়ে না। এগুন এন লসঅলা ওয়াজ। যত উনিবে এত ভালা লাইবো। উন এত বড় খুশবুদার। আর এভাবে গরি তোয়াই তোয়াই লওয়া ফরিবো, হডে কি আছে। 300 জন আইয়েরে খাজা গরিবে নওয়াজরে কি দিয়ে? 300 জনের অগুনও শিষ্য, অগুনও জাদুঘর। ইবা বড় ওরি। তালি মারের 300 জনে। গুরুরে জয় জানা, জয় গুরু, জয় গুরু। এই যে কাহিনী। জয় গুরু। এই যে কাহিনী। ইজারা অলে ফইল্যা উগ্গা মারিবো, আর উগ্গা কি গরিবো তুই তো জানো। এই যে কথা। ইতারা এই ডগর মার দেরি। জয় গুরু। হঅ না। উৎসাহ দেদ্দে প্রধানরে, জাদুর মাত্রারে বাড়াইবাল্লাই। এইল্যা বল খেলা টল খেলা চলিলে উৎসাহ ন আইয়ে না? খেলার আগে উজুয়ার বারে তো। কিছুদিন আগে না বিশ্বকাপর বল খেলা চলিল। রাইতর 3টা বাজে আঁর জেডা চার দোয়ানত্তুন হদ্দে মার, মার গরেদ্দে ঠেং এক্কান একজনর হাঁদত উইট্টে। খেলা চলেদ্দে, ওডে তুলি দিলে ইবার হাঁদত উইট্টে। এইল্যা বউত আশেক আছে তো। তাইলে তুলি দিবা দেরি আছে। উৎসাহ অইয়েন বড় ডাঁর জিনিস। মাত্রার ডেট বাড়াই ফেলে। 300 জনে শুধু উৎসাহ অই দঅনত আছে। ইবা হদ্দে নরমাল জাদু, ইবারে হাম অইতো ন। ইবা উট লুড়াইয়ে, ঘোড়া লুড়াইয়ে, দেশর ফানি গলাইয়ে, ফালোয়ান লুড়াইয়ে। তইলে ইবারে নরমাল জাদু কি অইতো ন? এন এক্কান জাদু মারিবো, এক জাদু কাবু গরি লই ফেলিবো। নাউজুবিল্লাহ একবার হঅ না। খাজা গরিবে নওয়াজ এই টাইমর মইধ্যে মোরাকাবাত বইস্যে, চোখ বন্ধ গরিয়েরে। আল্লার ধ্যান। এই ফাঁকদি জাদু চাইল্যে দে দুয়ো। উগ্গা অইলদে অজগর সর্প, আর উগ্গা চাইল্যে দে বাঘ। অজগর সর্প, বাঘ, 300 জনর ভিতর। বুড়াবুড়ি অলে হইত ফারিবো অজগর সর্পর এক্কান লাভা আছে। ইয়ান কি সোঁয়াশ টানি ডাইরেক্ট ফেডত। অজগরর সোঁয়াশ টানি ডাইরেক্ট। আর অজগর চাইরগে দেউন এত্তর জাদু। মুরিদান অলরে বলে টানের। অগুন তাপ বাইরগের। খাজা সাব মোরাকাবাত। ভক্ত উগ্গারে টানের। ভক্ত উগ্গা খাজা গরিবে নওয়াজর ফিট মোবারকত আত দিয়েরে হদ্দে, হুজুর, মোরাকাবা গরিবার টাইম বউত ফাইবে। আঁরারে বেডে সামালি ফেলে লাভ নাই। যে টানা টানের আঁরারে। অনর আর বউ ফুয়া ছাড়িয়েরে এডে আইস্যি দে। অনে চোখ বন্ধ গরি লাইলে এক্কেবারে ফাতি অই যাইবো। হুজুরে হদ্দে, তোরাল্লাই আঁই চোখ হাডি দিতাম ন দে। হদ্দে, হুজুর, হাডিবার টাইম বউত ফাইবা, কিন্তু আঁরারে হাডাই ফেলাইলে ন ফাইবা। হুজুর আর কি গরিবো? তারাল্লাই বরদাস্ত গরি ন ফারি চোখ খুলিল। কেন অইয়ে দে? হদ্দে, হুজুর, চঅ জাদু টানে। খাজা গরিবে নওয়াজ হদ্দে, আশালো, আশালো, লাডি। লাডি ইবা লইয়েরে উগ্গা কুন্ডুল আঁকি দিল। সুবহানাল্লাহ হইন না কেন? কুন্ডুল। খাজা গরিবে নওয়াজ হদ্দে, আর চিন্তার প্রয়োজন নাই। এডে জাদু তো দূরর কথা, আজরাইল ঢুকতেও আমি আওলাদে রসুলকে পারমিশন নিতে হবে। আজরাইল ঢুকতো ন। জাদু এগুন বলে ওই দাগ পর্যন্ত আই ঘুরের মগর ভিতরে। হুজুর, এক্কান কাম গরো না, ইতে জাদু মারি দিয়ে, তুঁই এক্কান মারি দও না। পাওয়ার দেখাইয়েরে। ভক্ত উগ্গায় হদ্দে। খাজা গরিবে নওয়াজ নুরানি আত মোবারক দিয়েরে বালুত এক্কান আত দিল, কুন্ডুলর ভিতরে। আত দিয়েরে তোরা বালু লই। وما رميت إذ رميت ولكن الله رمى। এইল্যা গরি বালু অগুন যেত্তে মারি দিল, দেখের দে সমস্ত জাদু আল্লার হুকুমে বেগ্গুন সাঁত গরি ধ্বংস অই গিয়ে। যোগী জয়পালে হদ্দে, উন জাদু ন, বে খোদার নিয়ামত। বে জাদু ন। আর আঁর লাইফর জিন্দেগিত এদুয়া জাদু হাই ফেলাইতে প্রথম দেইলাম। আর জাদু সার কিন্তু বেগ্গুন শক্ত জাদু। ইবার আর জাদু মারন ঠিক অইতো ন। আস্তে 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 যোগী জয়পাল খাজা গরিবে নওয়াজর সামনে আইলো, অ বাজান, বুঝিত ফারগি। আঁই উগ্গা জাদুর টরস মারগি দে অনরে চিনিত ফারগি, অনে বড়। অনে? খাজা সাবে মুচকি হাসি দিয়ে। হদ্দে, ভুল গরর ফাল্লা, তুই আঁত্তুন হাজার গুণে বড় ন না? এক্কানা গরি ফাম দিয়ে দে। ফাম ইয়ান বড় ডাঁর জিনিস। ফাম ফাইলে মানুষ আসমানত উডি যায়। ঠিক নে? বউত নেতা অলে ফান বেশ ধরে। ফান বড় ক্ষতি অইবো। উগ্গা বল যদি ফোতরা থাকে ইবা নিরাপদ। বল ইবা যে ফান ফাইলে হজন লাথি হা ফরিবো, এ খবর যদি বলে জাইনতো, ইতার বয়সত কোনোদিন ফান লইতো না। ঠিক নে? খাজা গরিবে নওয়াজ হদ্দে, তুই আঁত্তুন বউত বড়। ইসে হঅর নি? খাজা সাব হদ্দে, তুই আঁর লয় মস্কারি ন গরিস। জাদু অলর হদু ফর্ব আছে। তুই লাস্ট জাদুয়ান আঁরে দেখাই দে। ইয়ানে যদি আঁরে কাবু গরিত ফারস, আঁই তোর লয় ফিরি যাইয়ুম। আর যদি কাবু গরিত ন ফারস, তুই আঁর লয় ফিরি যাবি গই। ঠিক নে? যদি কাবু গরস, আঁই তোর সাথে, আর যদি কাবু ন অয়, তুমি আমার সাথে। ঠিক নে? ইতে হদ্দে লাইন তো আই গেইয়ে। ইবা দি যদি কাবু গরিত ফারি লাস্টান দি, তইলে গোডা রাইজ্য আঁর আতত। গোডা বাদশার চেয়ার আঁর আতত। আহা। এ যুগী জয়পালে বলে ফড়র গরি কুত্তাবু ছিঁড়ি ফেলি। উইদ্দে অই গিয়ে, শরীর উলঙ্গ গরি ফেলি। উইদ্দে। খাজা সাব হদ্দে, যে কুলা কুলি ইতে নিচের গান ফেলাই দিবো, আল্লাহ। দে দে না, উঅরের গান ফেলাই যাইবো, নিচের গান দে দে বাজাত আছে। বাজি কুলি 300 জন, ইতারা ঘটনা ইয়ান ন দেখি, ইতারা চাইল। কুত্তা নাই শরীলত, এনে ধুতি এক্কান আছে, যুগী জয়পালর। আতরে ডলতে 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 লাল গরি ফেলি। কি রে? ফড়র গরি মাইল্লো দে ফিডর সোয়ার ইতরে ইতে। মারিয়েরে ফিডত্তুন বাঘর চামড়া এক্কান বার গইল্লো। হত্তুন? ফিডত্তুন বাঘর চামড়া বার গরি দি ইয়ান বিছাই দিল। বিছাইয়েরে ইয়ান উঅরে দি বইস্যে। ওরে বাপরে, অগুনর উজর আরো বাড়ি গেইয়ে। ইতারা ঘটনা ইয়ান হনো দে। বাঘর চামড়া ইয়ান বই মত্তর ফুরুত গরি আসমান উজু উড়ি গেইয়ে গই। উড়ের গই, যার গই, যার গই। আরে বাপ। হডে গেল গই, এত অয় না। খাজা গরিবে নওয়াজর মুরিদ উগ্গুয়া হদ্দে, হুজুর, দুনিয়াত বউত বেয়াদব দেইক্যি, ইতার মতো ন। ইতারে তোয়াইবো দে হনে? তুই এইল্লা গরি ইতারে যে ছাড়ি দিলে, ইতারে তোয়াইবো হনে? খাজা গরিবে নওয়াজে হদ্দে, আঁত্তে তোয়া ফইত্তো ন, আওলাদে রসুলরে গোডা জগতে চিনে। খরম, হুজুরে খরম মানি গাছর এরি। ওই খরম, চাই লইস দে না, ইতারে তোয়াছ না। গাছর খরম দুনুয়ান বলে ফিরিত গরি উইট্টে গই আবি। আহা। তোয়াইতে, তোয়াইতে, তোয়াইতে দে দে ফাই ফেলাইয়ে, হদ্দে তুই এডে আই গেইস দে না। লবার জুতো অইলে আরা যাইতো ডাইরেক্ট গাছত দে ভাই, অন্তর খুলি দে দে। মাথা বেড়াই বেড়াই। লবার জুতো অইলে কেমন ভালা লাইগতো। ডাইরেক্ট গাছ দে। আর আবি নে ক। তোরে তোয়াইবেল্লা আরার টাকা আবো। আরে বাপ রে বাপ। ইডা কারে ক। বাইর গেইতে, বাইর গেইতে। আওলাদে রসুল খাজা গরিবে নওয়াজর কদমত আনি ফেলাইলো। ভারতর বিখ্যাত জাদুঘর খাজা গরিবে নওয়াজর কদমত। 300 জন ইতার আত বাইর গেইতো আছিল দে। হদ্দে আর মারা ফইত্তো ন উডো। এবেলে ইবার ফরে আঁরারে ধরিবো দে। ক্লাসত উগ্গুয়া ফিডিলে বিয়া ঠিক অই যাইবো। ক্লাসত দিছে উগ্গুয়ারে ফিডিলে বেয়াগ্গুন কি অই যাইবো? খাজা গরিবে নওয়াজে যুগী জয়পালরে হদ্দে, তোর জাদু আর আছে না? হদ্দে তাইলে লেখা ফরিবো দেরি। যে হন নি। তোর লাস্ট জাদু না? হদ্দে অয়। হদ্দে হুজুর, আঁরা জাদুঘরর বংশ। হনোদিন ফুলর সোঁয়ার বাড়ি ন খাই, আজি ডাইরেক্ট জুতা দি চইল্যে দে। কারণ খাজা গরিবে নওয়াজে হদ্দে, তোর ফর্ব শেষ না? হদ্দে শেষ। হদ্দে তোর যেত্তে ফর্ব শেষ অইয়ে, তুই বাঘ দেখালি, হরিণ দেখালি, বাঘর চামড়া দেখালি, উড়ি দেখালি, ঘুড়ি দেখালি, আঁরে দুয়া দেখা ফইত্তো ন। তোর ফর্ব শেষ অইয়ে, আঁই আওলাদে রসুল এক্কানা গরি শুরু গরি, তুই চাই থাক। শুধু খাজা গরিবে নওয়াজ ওনার হাতটা ধরলেন, হাত ধরে চোখ বন্ধ করো, চোখ বন্ধ করি মাশরেক মাগরেব আইমান আইসার গোটা পৃথিবীর জমিন আঁকা করা ওনাকে ঘুরাই আনলেন। ঘুরাই আনার পরে বলতে লাগলো, "বাবারে, কিছু দেখেছো?" ও দেইক্যি দে না, চৌদ্দ গুষ্টি ন দেখে দে। আফসুস যার না, হদ্দে বড় আফসুস যার, সারা দুনিয়া। কিন্তু একটা জায়গা বেশি সুন্দর লাগলো, বাইরে এত সুন্দর, আল্লায় জানে ভিতরে সুন্দর। এই ঘরটার মধ্যে ঢুকার আমার বড় ইচ্ছা ছিল, কিন্তু আপনি ঢুকলেন, আমাকে বাইরে রাখলেন, এটা আমার আফসোস। খাজা গরিবে নওয়াজ বলে, এটা ঘর ন, এটা হলো আল্লাহর জান্নাত। হুজুর, আঁই ইয়ানত ঘর লইয়ুম, যে কোনো বিনিময়ে। হদে বিনিময় লই ফেলো, লা ইলাহা। কাম গরি দিই। যাক, আজিয়া আঁই মনে গরি দি মাহফিল আন নুরুন নবীর দরবারত কবুল অইয়ে। আর এক্কানা দোয়া গরিবুন। আর বিশেষ গরি এই মাহফিলর লাই কিছু উনফুরা জিনিস আছে। من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان. যে জাগাত এক্কান রসুলর মাহফিল থাকে, এই এলাকার মানুষর বলে ইমান ইয়ান জিন্দা থাকে। তো অনরা ইয়ান জিন্দা থাহক, অনরা কি ন চঅ না? ওবা হঅ না। তো চাইলে, মাই আছিল দেখি। ও, তেল মরিচ আর, হ্যাঁ, প্যান্ডল। আচ্ছা, এক্কান শুরু গরি, একজন উগ্গো ফিঁয়াজ। داود السلام، بلغ العلا بكماله، كشف الدجى بجماله. বেগ্গুন বই যন, তবরুক্কুন দি ফেলক। আর অনরা এক্কানা আল্লাহর দরবার। আল্লাহত্তু ভালা লাগে। বন্দার উদ্দি বলে গোস্সা আইলে গুনায় গুনায় তো গিরি গেই। গোস্সা আই গেলে এইল্লা ডাক মাইল্লে আল্লাহত্তু বলে রহমতর জোয়ার আই যায়। আলহামদুলিল্লাহ। সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মুরুব্বি অল দুনিয়া ছাড়ি গেইয়ে গই। আঁরাত্তু একদিন যাগই ফরিবো। অলাদ অল যারা গেইয়ে গই, উনার জাগা তোয়াইতো ন, সম্পদ তোয়াইতো ন, টিঁয়া তোয়াইতো ন। এক্কান জিনিসর মত আছে, ইয়েন অইলদে দোয়া। দোয়ার নিয়তে একবার আলহামদু, তিনবার কুল হু আল্লাহ, দরুদ শরীফ পড়ো। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. মাবুদ, কত গুনাহ করেছি তার কোনো সীমা নাই। গভীর রজনীতে দোয়া করতেছি, সরকারে নবীর উসিলায়, দরুদ শরীফের উসিলায় আল্লাহ আমাদের জীবনের গুনাহ মাফ করো। এই দরুদ সালাম সব পেয়ারা রসুলের রুহ মোবারকত পৌঁছাই দিও। যুগে যুগে যত নবী রসুল, সাহাবা, শুহাদা, আলেম ওলামা, পীর বুজুর্গ, ওলি আবদাল, মুমিন মুমিনাত, পৃথিবীর মুসলিম মুসলমান, খাসসাতান হুজুরে গাউসুস সাকালাইন, খাজা গরিবে নওয়াজ সাইয়্যিদুল আউলিয়া আব্দুর রহমান চরবি হাদিসের কুড়ি তৈয়ব শেখ কেবলা কাবা, বাংলার জমিনে হযরত কেবলা আলে মাইজভান্ডারী, খাসসাতান শেরে বাংলা রহমতুল্লাহ আলাইহির রুহ মুবারকত পৌঁছাই দিও। এলাকার যত মুরব্বী, আল্লাহর ওলি যারা দুনিয়া ছেড়ে কবরে চলে গেল, তাদেরকে জান্নাত নসিব করো। এই মাহফিলের জন্য যারা টাকা দিয়ে, পয়সা দিয়ে, শ্রম দিয়ে, মেহনত দিয়ে, পরামর্শ দিয়ে এত সুন্দর বিশাল এই মাহফিলের আয়োজন করেছেন, প্রত্যেক ভাই বোনদেরকে কবুল করো। আল্লাহ, এই মাহফিলে যারা আশ্বাস দিয়েছেন তাদেরকে কবুল করো। আল্লাহ, আমার রসুলের বাগানের মাদ্রাসার জন্য যারা সাহায্য করলো তাদেরকেও কবুল করো। আল্লাহ, এ হাতকে কিয়ামতের দিন নাজাতের উসিলা করে দিও। এই মাদ্রাসাগুলো আমার নবীকে দেখাইয়া কিয়ামতের দিন রসুলকে সালাম দিয়ে জান্নাতে নসিব করো। আল্লাহ, এই মাসের মধ্যে আমি আরেকটা জাগা মাদ্রাসার জন্য নেয়ার নিয়ত করেছি। আল্লাহ, গায়েবের থেকে মদত করে প্রত্যেক ভাইদের দোয়ার উসিলায় আল্লাহ জাগাটা অতি দ্রুত নিতে পারি মতো তৌফিক দান করো আল্লাহ। আমি মৃত্যুর আগে কয়েকটা রসুলের বাগান করতে পারি মতো তৌফিক দাও। আল্লাহ, আমাদের জানমালকে হেফাজত করো। আল্লাহ, আমাদেরকে ইজ্জতের জিন্দেগি নসিব করো। যে যে কর্ম করতেছে কর্মের মধ্যে অফুরন্ত বরকত দান করো। আল্লাহ, চতুর্দিকে আমার মা বোনেরা হাত তুলেছে, এই মা বোনদেরকেও কবুল করো। আল্লাহ, তাদেরকে ইজ্জতের জিন্দেগি দাও। মাবুদ, সামনে রমজান মাস আসতেছে, যে রোজা রাখলে আল্লাহ খুশি হবে, নবী খুশি হবে, এরকম রোজাগুলো আমাদেরকে রাখার তৌফিক দিও। মাবুদ, দুনিয়াবি লোভ লালসার থেকে হেফাজত করো। আল্লাহ, আমাদের জানমালকে হেফাজত করো। আল্লাহ, মৃত্যু রোগ থেকে আমাদেরকে হেফাজত করো। মক্কা মদিনা যারা দেখেছে তাদের জীবনের গুনাহ মাফ হয়ে গেছে। জিয়ারতে সোনার মদিনা প্রত্যেককে নসিব করো। জীবনে হবে কি তোমার দিদার ইয়া রাসূলুল্লাহ, এই আশায় রয়েছি আমরা গুনাহগার ইয়া রাসূল। মউতের বিছানায় নুরুন নবীর চেহারা মোবারক দেখে দেখে আমাদের প্রত্যেকের মুখে জারি করে দিও কালমায়ে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আসসালামু আলাইকুম।